如果您的电子用品过热或受损，请立刻通知乘务员。请将所有手机电话设定至飞行模式，适配信号发射功能的电子仪器。
cabin crew, please be seated for the takeoff. Thank you.